แม่นหยังที่มนุษย์ผลิตขึ้นมาแล้วทำลายมนุษย์เอง หลายคนอาจจะคิดว่าแม่นปรมาณูนิวเคลียร์ แต่ในความเป็นจริงแล้วนั่นก็คือโทรศัพท์มือถือนั่นเอง ถามว่าโทรศัพท์มือถือนี่นะ มันทำลายหยังไปแล้ว หนึ่งนั่นก็คือทำลายกล้องถ่ายรูป ทำลายไฟฉาย ทำลายโทรทัศน์ ทำลายคอม ทำลายตู้เกม ทำลายปฏิทินแขวนฝา ทำลายโทรศัพท์ตั้งโต๊ะ ทำลายหนังสือพิมพ์ ทำลายแว่นแยง ทำลายเครื่องบันทึกเสียง และยังมีหลายคนถามอีกว่า แล้วมันยังจะทำลายหยังอีกต่อไป นั่นก็คือทำลายสายตา ทำลายต้นคอ ทำลายสุขภาพของเฮานี่เองเนาะ และยิ่งไปกว่านี้นั่นก็คือมันจะทำลายความสัมพันธ์ความฮักนั่นเอง เพราะว่าการเล่นมือถือเฮ็ดให้พบปะสังสรรค์และเห็นคนหล่อคนงาม เฮ็ดให้นอกใจกันได้ นัดกันได้ ก็เลยเฮ็ดให้ครอบครัวแตกแยก และนอกจากนี้นั่นก็คือ มันจะเฮ็ดให้ครอบครัวที่ใหญ่โตนั่นก็คือพังทลายลง ก็คือปู่ย่าตานายลูกหลานเหลน ก็คือบ่มีความสนใจหยังกันเลย แต่ละมื้อเบิ่งแต่โทรศัพท์มือถือ ไผก็นั่งนำกัน กินข้าวนำกัน แต่ก็บ่เคยที่จะลมกัน เพราะว่าไผก็สนใจแต่โทรศัพท์มือถือของตัวเอง และต่อไปก็คือโทรศัพท์มือถือยิ่งจะทำลายหยังหลายๆ อย่างอีกต่อๆ ไป